สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ประวัติของเจ๊ปากแดงค่ะ เห็นอยู่นี่พี่น้อง วันที่ 29 ที่ผ่านมาเนาะ นี่เป็นหกตัว สามตัวบน 500 สองตัวล่าง 25 ของเจ๊ปากแดงหลุดไปค่ะ ช่วงนี้เจ๊ปากแดงหลุด หลุดดุเนาะพี่น้อง กราบขอโทษขออภัยแทนเจ๊ปากแดงค่ะ เอฟซี เจ๊ตาขอโทษขออภัยแทนเพิ่นเนาะ แนวทางของเพิ่นบ่เดินบ่เข้าเนาะค่ะ เจ๊ตาให้กำลังใจเจ๊ปากแดงค่ะ กราบขอบคุณขอบคุณที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ ค่ะ เจ๊ปากแดงลาวพัฒนา วันที่ 31 เป็นมื้อแลงค่ะ มื้อนี้เป็นวันศุกร์เนาะค่ะ เป็นวันศุกร์ที่ 31 เป็นมื้อสุดท้ายของเดือนตุลาคมเนาะ วันศุกร์ หมดไปแล้วอีกหนึ่งเดือนเนาะพี่น้อง ผ่านไปแล้วหนึ่งเดือน เฮามาไปต่อลาวมื้อแลงส่งท้ายเดือนตุลาเนาะพี่น้อง 31 ตุลา วิ่งรูดค่ะของเจ๊ปากแดง เพิ่นให้ 9 กับ 4 ค่ะ สองตัวสี่หาง 91 90 48 87 ค่ะ เบิ้ลจะมี 99 00 สามตัว 948 490 ค่ะ สองหางสามตัว วิ่งรูดเพิ่นรอง 9 ค่ะ เด่น 4 สองตัวเพิ่นเน้น 90 48 ค่ะ สามตัวเน้น 948 หางเดียวค่ะ ของเจ๊ปากแดง เอา ไผจะตามต่อแคปหน้าจอค่ะ แคปหน้าจอไว้ลุ้นมื้อแลงเนาะ ลาวพัฒนากับเจ๊ปากแดงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง หลุดไปก็กราบขอโทษขออภัยเนาะพี่น้อง เป็นเพียงแนวทางเนาะ รับชมรับฟัง ต่อไปค่ะ ต่อไปเป็นของใคร ล็อกเทียนทะเลค่ะ ของล็อกเทียนทะเลเพิ่นมาอยู่เด้อพี่น้อง 00 บน เลขล็อก ล็อกเทียนทะเลเนาะค่ะ 500 เข้าไป บน 00 ล่าง 25 เนาะค่ะ เข้าไปอยู่ค่ะ สองตัวบนเนาะ 00 หลุดไปงวดหนึ่ง สามงวดค่ะ ประวัติของล็อกเทียนทะเลเนาะ เจ๊ตาให้เบิ่งสามงวด มาลุ้นกันใหม่ไปต่อวันศุกร์มื้อแลงเนาะค่ะ 2 ทุ่มครึ่ง 2 ทุ่มครึ่ง มีไผได้ไผตามล็อกเทียนทะเลบ่ค่ะ เอฟซีมีบ่น้อตามล็อกเทียนทะเล เพิ่นเข้าไป 00 มาไปใหม่ตามต่อเนาะพี่น้อง วันที่ 31 มาแล้วค่ะ ล็อกเทียนทะเล ไปต่อ ล็อกเทียนทะเลลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้ 6 กับ 8 สองตัวสี่หางค่ะ 64 65 84 83 เบิ้ล 66 88 สามตัวสามหางค่ะ 684 838 864 วิ่งรูดรอง 6 เด่น 8 ค่ะ สองตัวเน้นสองหาง 64 84 สามตัวค่ะ 684 แคปหน้าจอค่ะ ไผจะไปต่อกับล็อกเทียนทะเลเนาะ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง พิจารณาไว้มื้อแลง ถ้าชอบก็จัด ขัดก็ผ่านค่ะ เอฟซีใหม่ถ้าเข้ามาเนาะค่ะ ถ้าเพิ่งเข้ามาบ่ทันได้กดติดตามเนาะ ถ้าชอบคลิปนี้เนาะค่ะ ชอบคลิปนี้ทางช่องของเจ๊ตาพารวยก็ฝากกดติดตามเนาะค่ะ กดติดตาม กดไลค์ กดแชร์เนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปต่อค่ะ ไปต่อ ไปต่อเป็นของใคร แคปหน้าจอค่ะ ไปต่อ เลขล็อกอุดรค่ะ ประวัติล็อกอุดร เข้าไปวิ่งรูดตัวเดียวเนาะพี่น้อง สองตัวมาหนึ่งตัว บน 500 ล่าง 25 เนาะค่ะ ล็อกอุดร ให้เบิ่งประวัติจักหน้อยค่ะพี่น้อง หลุดไป 27 หลุดค่ะ หลุดสามงวดเนาะ สองตัวมาหนึ่งตัว หลุดไป หลุดแล้วหลุดเลยเนาะค่ะ กราบขอโทษขออภัยเอฟซี เลขล็อกอุดรเพิ่นหลุดเนาะพี่น้อง เพิ่นบ่เดินบ่เข้าเนาะ เป็นเพียงแนวทาง หลุดไปใหม่มาค่ะ เก่าหลุดไปใหม่มาแล้ว เลขล็อกอุดร มาไปลุ้นกันใหม่มื้อแลงค่ะ เป็นวันศุกร์ 2 ทุ่มครึ่งเนาะ 2 ทุ่มครึ่ง ไปลุ้นกันใหม่ ไปต่อค่ะ วิ่งรูดเลขล็อกอุดรเพิ่นให้มา 7 กับ 2 ค่ะ สองโตสี่หาง 76 78 20 22 ค่ะ เบิ้ล 77 กับ 22 สามโตค่ะ 720 278 722 ค่ะ วิ่งรูดเพิ่นเด่น 7 ค่ะ เด่น 7 รอง 2 รองที่ 2 เน้น 76 กับ 22 ค่ะ เบิ้ล สายวิ่งสายรูดแล้วก็เบิ้ลเด้อพี่น้อง 00 ออกมาแล้วเนาะ อะไรก็เกิดขึ้นได้ว่าบ่ วันศุกร์ค่ะพี่น้อง ระวังไว้ วันศุกร์เนาะ อาจจะมาก็ได้ เบิ้ล 77 22 ของเลขล็อกอุดร งามอยู่เด้พี่น้อง มักคือเจ๊ตามัน เจ๊ตามักอยู่ 22 ชอบก็จัด ขัดก็ผ่านค่ะ 722 ค่ะ เพิ่นเน้นให้สามหางเนาะ เอาที่เฮาชอบ ชอบก็จัด ขัดก็ผ่าน คือว่าล่ะค่ะ กราบขอบบุญขอบคุณเลขล็อกอุดรที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ แล้วก็ขาดบ่ได้คือเอฟซีผู้เข้ามากดไลค์กดแชร์ มากดติดตาม มาให้กำลังแรงใจเนาะค่ะ มาคอมเมนต์ดีๆ เป็นกำลังใจให้เจ๊ตา เป็นตาฮักตาฮักต่ออันเอฟซีช่องของเจ๊ตา เพิ่นเข้ามาเนาะ ถึงว่าจะเป็นช่องน้อยๆ ค่ะ กำลังใจก็ดีอยู่ เจ๊ตาก็กราบขอบบุญขอบคุณเนาะค่ะ สำหรับกำลังใจเอฟซีที่เพิ่นคอมเมนต์เข้ามาเนาะ ติเพื่อก่อ แนะนำมาได้เนาะค่ะพี่น้อง คือเจ๊ตาเคยว่า เคยเว้าไว้นั่นล่ะ บอกได้ เว้ามาได้ ติชมมาได้ แนะนำมาได้เนาะค่ะ ติเพื่อก่อ น้อมรับทุกคำติชมค่ะ เจ๊ตา เลขล็อกหนองบัวค่ะ เห็นอยู่นี่ ล็อกหนองบัวก็หลุดไปเด้อค่ะพี่น้อง 500 บน 25 ล่างเนาะ บ่เดินบ่เข้าค่ะ หลุดไป ล็อกหนองบัว เข้าไป 27 เนาะค่ะ ที่ผ่านมา 12 ประวัติเพิ่น สามงวดค่ะ เจ๊ตาให้เบิ่งสามงวด ก็ 24 ก็เข้าไปอยู่ 77 เนาะค่ะ เข้าไปอยู่ กลับมาหลุด 29 เนาะค่ะ เลขล็อกหนองบัว เพิ่นก็มาหลุด 29 ขอโทษขออภัยแทนเลขล็อกหนองบัวเนาะค่ะ ขออภัยเอฟซีแทนเพิ่น แนวทางเพิ่นบ่เดินเนาะ มาไปใหม่ไปต่อกับเลขล็อกหนองบัวค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 2 กับ 4 ค่ะ สองตัวสี่หาง 26 27 41 40 ค่ะ เบิ้ลกะ 99 11 สามตัวค่ะ 926 911 240 วิ่งรูดเด่นท่อกันค่ะ วงกลมให้สองตัว 2 กับ 4 ค่ะ เน้นสองหางค่ะ 26 40 สามตัวเน้นหางเดียวค่ะ 240 ชอบก็จัด ขัดก็ผ่านค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวเนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ โชคดีมื้อแลง 2 ทุ่มครึ่งกับลาวพัฒนา เป็นวันศุกร์เนาะ ให้โชคดี มื้อนี้ก็ให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ